ไหว้สาเจ้าหมู่เจ้าจุมครับ ต๋อนนี้ผมอยู่ตี้ ณ วัดศรีเกิด วันนี้มีงานขบวนแห่พระพุทธรูปสำคัญในจังหวัดเชียงใหม่นะครับ ต๋อนนี้มีจะเป๋นป้ายแรกเนาะ กับด้วยน้องๆ สาวเชียงใหม่กั๋น ประเวณีปี๋ใหม่เมือง นะ อันนี้มีภาษาอังกฤษตวยนะครับ น้องเปิ้นยิ้มหวานขนาดเลยนะครับ นี่ ยิ้มหวานนะครับ ฮ้อนขนาดเลยเนาะ นี่ อดเอาเน่อ อันนี้มีภาษาจีนตวย อันนี้เป๋นก๋องมโหรี ก๋องกลุ่มกลุ่มครับ มีฆ้องตวยนะครับ นี่ครับ อันนี้บรรยากาศปี๋ใหม่เมืองในขบวนแห่พระพุทธรูปสำคัญในจังหวัดเชียงใหม่ จากเปิ้นฮ้องว่าสี่แยกสันป่าคอย ไปวัดพระสิงห์ วันนี้คือวันที่ 13 เมษายน 2566 นะครับ อันนี้เป๋นตุง เป๋นธง เป๋นธง นี่ติดต๋ามด้วยจ้างฟ้อนน้อยนะครับ จ้างฟ้อนน้อย นี่ จ้างฟ้อนน้อยจากโฮงเฮียนไหนครับ แม่ตาค่ะ แม่ตานะครับ ทั้งหมดเลยกา อ๋อ หลายๆ ตี้เนาะ อันนี้เป๋นจ้างฟ้อนน้อยนะครับ ตี้ร่วมขบวนในวันนี้นะครับ ลูกจากโฮงเฮียนไหนลูก ตารา อันนี้โฮงเฮียนไหนลูก หนองกายค่ะ ฮะ หนองกายค่ะ หนองกายค่ะ อ๋อ หนองกาย อ๋อ ครับ ครับ อันนี้หลากหลายเลย อันนี้จากดารา อันนี้ฟ้อนโฮงเฮียนไหนครับ เมตตาค่ะ เมตตานะครับ ครับผม นี่จ้างฟ้อนน้อยก็หิวน้ำกั๋นเน่อนี่นะ ครับ จ้างฟ้อนน้อยจากโฮงเฮียนดารา ละอ่อนรุ่นใหม่ของเชียงใหม่ตี้ยังฮักษาประเพณีกั๋นอยู่ไว้อยู่นะครับ หน้าต๋าน่าฮักน่าจังแต๊ๆ เลย นี่อาจจะฮ้อน เพราะว่าเดินมาไก๋เนาะ อันนี้ใก้จะเถิงวัดพระสิงห์แล้วครับ แหมประมาณสัก 200 เมตรจะเข้าวัดพระสิงห์วรมหาวิหารกั๋นละ เดี๋ยวบ่ฮู้เปิ้นจะฟ้อนกั๋นก่อ ถ้าฟ้อนเดี๋ยวผมจะเก็บออกเน่อ อันนี้คือก๋องประกอบนะครับ ก๋องปานฟ้อนเร็บ อันนี้ป้ายบอกว่าขบวนแห่พระพุทธสิหิงค์และพระพุทธรูปสำคัญในจังหวัดเชียงใหม่นะครับ อันนี้น้องๆ เปิ้นน่าฮักน่าจังขนาดเลย ครับ อันนี้เป๋นหมากซุ่มหมากเป๋ง หมากซุ่มหมากเป๋งนะอ้ายเนาะ อ๋อ หมากซุ่มหมากเป๋ง อาจจะเบาขนาดนะครับ หมากซุ่มหมากเป๋งนะครับ เป๋นกู้ครับ กู้ครับ บ้านเฮา อันนี้ขบวนนายกเทศมนตรีและผู้บริหารนะครับ สวัสดีครับท่านนายกครับ ปีใหม่ครับ สวัสดีปีใหม่ครับ สวัสดีครับ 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 สวัสดีปีใหม่ ได้ปะกั๋นแล้วเนาะ ครับผม ม่วน ม่วน ม่วนกั๋น อันนี้จากเทศบาลนครเชียงใหม่นะครับ อันนี้ทีมงานของนครเชียงใหม่หมดๆ เลย สวัสดีครับ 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 โอ้ เปิ้นมาหลงมาหลายเนาะ เป๋นเจ้าภาพ หลังจากขบวนของเทศบาลนครเชียงใหม่ ก็จะเป๋นขบวนรถบุษบก ตี้ตังบนประดิษฐานโดยพระพุทธสิหิงค์ พระพุทธรูปสำคัญของบ้านเฮานะครับ ปี๋นี้ปี้น้องจาวบ้าน คนหนุ่มคนสาว ผู้สูงอายุ แม่บ้าน ป้อบ้าน น้องอ่อน มาจ้วยกั๋นจักลาก จักลากพระพุทธสิหิงค์ บุญก้ามบุญจิ๋วนะครับ นี่ครับ ขอหื้อถูกหวยรางวัลตี้ 1 กั๋นเน่อ แล้วบ่ดีปั๋นผมพ่องเน่อ คนละงวดนะ พร้อมเดียวกั๋น ครับผม ม่วนกั๋นแต๊ๆ ครับ ปี้น้องบ้านเฮานี่นะ เออ ครับ หวัดดีครับ หวัดดีครับ ค่ะ หวัดดีปีใหม่ เบาขนาดเลยเนาะ ค่ะ โอ้ คนมันหลงมันหลาย ทำหื้อเบาขึ้นจะนักนะครับ โอ้ อันนี้เปิ้นจ้วยกั๋นแต๊เป๋นว่าเนาะ ครับ อันนี้มาเถิงขบวนราชรถศรีเชียงใหม่ ซึ่งเป๋นรถตี้ประดิษฐานพระพุทธสิหิงค์ วัดสำคัญในจังหวัดเชียงใหม่ ตี้อยู่ใน วัดพระสิงห์วรมหาวิหารเน่อ อันนี้นะครับ อันนี้ป้อเปิ้นอยากจะร่วมขบวนตวยนะครับ ก็เลยนั่งรถมา องค์ตี้สองเป๋นพระพุทธนรสีห์วัดพระสิงห์เหมือนกั๋นนะครับ เป๋นแหมองค์นึ่งซึ่งมีความสำคัญและก็เป๋นพระพุทธรูปสำคัญเก่าของจังหวัดเชียงใหม่ ร่วมด้วยกับมหาวิทยาลัยเฉลิมพระกาญจนานะครับ อันนี้เป๋นขบวนของธง ของธง อันนี้ขบวนของพระพุทธนรสีห์ของวัดพระสิงห์แหมองค์นึ่งนะครับ น้องๆ จากตี้ไหนนี่ ธรรมราช ธรรมราช อ๋อ เป๋นละอ่อนนักเรียนโฮงเฮียนธรรมราชนะครับ ได้มาจ้วยกั๋นเนาะ มาจั๊กกั๋นจุงเนาะ เบาขนาดเลยกะครับ อาจ๋ารย์คุมมากะ อาจ๋ารย์คุมมากะครับ สวัสดีครับ อันนี้ก๋ำง่าวเนาะ ครับ โอ้ นักเรียนห้านี่จัดก๋านเลยบ่ ขอบคุณอาจ๋ารย์นักๆ นะครับ อ๋อ อันนี้คือพระพุทธนรสีห์ของวัดพระสิงห์ เป๋นองค์เก่าองค์แก่ของเจียงใหม่เฮาเององค์นึ่งนะครับ ครับ ทุกๆ คนนะครับเนอะ ตี้สามนะครับ ขบวนตี้สาม พระเสตังคมณีแก้วขาว พระศิลาวัดเชียงมั่น อำเภอเมือง จังหวัดเชียงใหม่นะครับ มาร่วม อันนี้ก็หมากซุ่มหมากเป็งเหมือนกั๋นนะครับ ศรัทธาวัดเชียงมั่นนะครับ อันนี้นะครับ สวัสดีครับ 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 สวัสดีปี๋ใหม่เมืองเน่อ ครับ นี่คือวัดพระแก้วขาว พระแก้วขาวนะครับ พระแก้วขาว วัดคู่สำคัญของวัดเชียงมั่น เชียงใหม่ พระแก้วขาว อันนี้เป๋นขบวนของวัดดับภัย อำเภอเมือง จังหวัดเชียงใหม่นะครับ ก๋ำโดยน้องคนงามตี้สุดในโลกเลยนะเนี่ย โอ้ น้องอย่าพูดเนาะ น้องหยังครับ ดอกแก้วค่ะ น้องดอกแก้วนะครับ โอ้ย งามขนาดเลย ขบวนแห่พระดับภัยของวัดดับภัยนะครับ ของวัดดับภัยนี่เปิ้นจะมีขบวนจ้างฟ้อนมาตวย อันนี้น่าจะเป๋นฟ้อนดอกไม้กะนี่ ต้องถามว่าฟ้อนอะหยังลูก ฟ้อนอะหยังครับ อ๋อ ครับผม นี่ นี่ งามขนาดเลยครับ จาวหมู่จาวจุม ขบวนแหมขบวนนึ่ง ตี้น้องๆ เปิ้นได้มาร่วมในพิธีในวันนี้ ถึงแม้อากาศจะฮ้อน แต่น้องก็ยิ้มกั๋นเนาะ อ่ะ ยิ้ม ยิ้มหน่อยลูก ยิ้มครับ นี่ นี่ขบวนธงประดับครับ แต่วงต่อไปนี่ก็วงก๋องมองซึง ม่วนขนาดเท่าก๋องมองซึงอยู่นี่นะ โอ้ ก็มันม่วนขนาดนะครับ ก๋องมองซึง อันนี้เป๋นของวัดดับภัยนะครับ ผ่านไปแล้วละ ก็เดี๋ยวจะเข้าวัดพระสิงห์ อันนี้เป๋นพระดับภัยของวัดดับภัยนะครับ นี่ตังบนนี่ครับ วัดดับภัยนะครับ พระดับภัย ขบวนต่อไปเป๋นของวัดช่างแต้ม วัดช่างแต้มก็มีน้องคนงามใส่ชุดงามๆ อยู่ ก๋ำป้ายอยู่ แล้วก็เปิ้นฮ้องว่าพระพุทธรูปฝนแสนฮา วัดช่างแต้ม จื้อเปิ้น จื้อดั้งเดิมก็พระพุทธรูปฝนแสนฮา ถ้าเป๋นบ้านเฮาก็ว่าพระเจ้าแสนฮาอี้นะครับ อันนี้มีปี้น้องศรัทธาของวัดช่างแต้ม ปี้น้องช่างแต้มส่งเสียงหน่อย หวัดดีปี๋ใหม่ครับ เจ้า นี่เป๋นศรัทธาของวัดช่างแต้มกั๋นเนาะ วัดช่างแต้มเปิ้นก็จะมีขบวนของฟ้อนเล็บมาแหมขบวนนึ่ง อันนี้ก็เป๋นหมากซุ่มหมากเป็งเนาะ ครับ อันนี้เป๋นฟ้อนเล็บของวัดช่างแต้ม อันนี้อายุบ่เกิน 20 กั๋นเนาะ ของ ยังหนุ่มวัยรุ่นกั๋นอยู่ครับ วัยรุ่นกั๋นอยู่นะครับ ขบวนจ้างฟ้อนของวัดช่างแต้มนะครับ อี่แม่อายุ 15 นี่ เออ 15 สี่เตื้อ อ๋อ แซวกั๋นเล่นบ่ดายนะครับแม่ ม่วนๆ กั๋นเนาะ ครับ นี่ครับ สวัสดีครับแม่ครับ สวัสดีครับ เดี๋ยวจะฟ้อนกั๋นแล้วเนาะ อันนี้เป๋นพระพุทธรูปฝนแสนฮาวัดช้างแต้มนะครับ เปิ้นก็มีขบวนก๋อง อันนี้มาตวยเหมือนกั๋น วันแรก วันแรก ครับผม วันแรกอะ 14 วันแรก แห่วันแรก อ๋อ ครับ 2 วันเนาะ วันพูกแหมวันนึ่ง ครับผม อันนี้เนาะ ครับ อันนี้น้องเปิ้นก็ก๋ำขันดอกเนาะ ครับผม อันนี้คือพระพุทธรูปฝนแสนฮาวัดช้างแต้มนะครับ ตี้เข้าขบวนในปี๋นี้ ผมสังเกต ผมจ๋ำได้ว่าเปิ้นจะเข้าทุกปี๋เหมือนกั๋นเน่อ พระเจ้าแสนฮานี่นะครับ อันนี้เป๋นกระเด็งน้อยหรือกังสดาลน้อย ครับ ของวัดเจดีย์หลวงนะครับ โอ้ อันนี้เป๋นน้อยแต๊น้อยว่าเนาะ ครับผม น่าฮักน่าจังขนาดนี้ กังสดาลน้อยนะ บ่ค่อยหันตี้ไหนนะครับ ครับ วันนี้มาหันตี้วัดเจดีย์หลวงนี่นะครับ นี่ขนาดเต้าฝ่ามือผม น้อยกว่าฝ่ามือผมหน้อยนะครับ เจ้าหมู่เจ้าจุม ขอบคุณครับอ้าย อ้ายจื้ออ้ายหยัง นัทครับ อ้ายนัทเนาะ ครับผม ฝากเถิงสาวๆ แฟนคลับตวยนะครับ อ้ายนัทเป๋นคนตี้ไหนครับ คนจังหวัดน่านครับ คนจังหวัดน่าน แต่มาอยู่เจียงใหม่เนาะ ครับ ขอบคุณอ้ายนัทนักๆ นะครับ ตี้มาร่วมขบวน ครับผม นี่ ฟังม่วนก็ม่วนครับ ขอบคุณนักๆ ครับ อันนี้คือดอกไม้ พานดอกไม้นะครับ หนักก่อครับ หนักหน้อยเนาะ อดเอา อดเอา เพื่อบ้านเฮาเนาะ ครับ แล้วต่อจากนี้ก็จะเป๋นวัดเจดีย์หลวง มีป้ายต่างๆ ผมขออนุญาตเตียวเข้าไปผ่อ นี่วัดเจดีย์หลวง สวัสดีครับ ฮ้อนก่อครับ ฮ้อนพ่อง อดเอาเน่อ ใหญ่ละ ต่อไปเป๋นของป้ายสิริปันนา อ๋อ คนก๋ำป้ายนี่จัดหล่อจัดงามเน่อ ครับ อันนี้สมาคมธุรกิจท่องเที่ยวจังหวัดเชียงใหม่ อันนี้หมากซุ่มหมากเป็งกั๋นตี้น้องๆ เปิ้นก๋ำกั๋นนี่นะครับ แล้วต่อไปนี่ก็คือขบวนจ้างฟ้อนเล็บ สวัสดีครับ จากคณะอะหยังเนาะ จากวิทยาลัยนาฏศิลป์เชียงใหม่ วิทยาลัยนาฏศิลป์เจียงใหม่เนาะ อันนี้เปิ้นฟ้อนหยังครับ ฟ้อนเล็บเจ้า ฟ้อนเล็บ แต่แต่งตั๋วแบบของเจ้าดารารัศมีมันก่อ แม่นเจ้า อ๋อ บางคนเปิ้นสง เชียงใหม่เลยเจ้า ดั้งเดิมมันก่อ เจ้า อ๋อ บางคนเปิ้นว่าสงสัย เอ๊ะ ยังมาใส่ชุดแหมชุดนึ่งนี่เนาะ อันนี้เป๋นชุดดั้งเดิม เจ้า ขอบคุณน้องๆ ขอบคุณครับ อันนี้จากวิทยาลัยนาฏศิลป์เชียงใหม่นะครับ สวัสดีครับน้องครับ สวัสดีครับ สวัสดีครับ หนาวก่อ ไม่หนาวค่ะ ร้อนมาก ฮ้อนขนาดเลยกา หนาวก่อลูก หนาวก่อ อันนี้ละอ่อนวิทยาลัยนาฏศิลป์เชียงใหม่นะครับ ตี้มาตี๋ก้องตี๋ก๋องตี้นี่ นี่ครับ วิทยาลัยนาฏศิลป์เนาะ ใช่ครับ ใช่กา อันนี้ทีมหยังครับลูก มาจากไหน จากไหน เฉลิมพระเกียรติค่ะ ฮะ มาจากเฉลิมพระเกียรติค่ะ อ๋อ เฉลิมพระเกียรตินะครับ อันนี้ฟ้อนหยังลูก บ่ได้ฟ้อนนะ ก๋ำขันดอกไม้นะครับ อันนี้น้องเปิ้นก๋ำขันดอกไม้ บ่ได้ฟ้อนเนาะ สวัสดีครับ จากโฮงเฮียนเฉลิมพระเกียรติกา อ๋อ เปิ้นมานักประมาณสัก 20 คนนะครับ 30 คน อันนี้ก็น่าจะทีมโฮงเฮียนเฉลิมพระเกียรติเนาะ แม่นก่อ อ๋อ น้องๆ เปิ้นก๋ำจ้องงามขนาดเลยครับ สวัสดีครับ อันนี้พระอะหยังครับ ฮะ พระอัฏฐารสจากวัดหยัง อ๋อ วัดเจดีย์หลวงนะครับ อันนี้คือพระอัฏฐารสจากวัดเจดีย์หลวง ณ โรงแรมตีปันนา วิลล่า รีสอร์ท แอนด์ สปา เชียงใหม่ ส่งน้ำขมิ้น มาถึงขบวนของพระเจ้าเก้าตื้อวัดสวนดอกนะครับ สวัสดีครับ สวัสดีครับ นี่นะครับ จาวหมดจาวจุม เป๋นพระเจ้าเก้าตื้อจากวัดสวนดอก พระอารามหลวง พระสำคัญของจังหวัดเชียงใหม่ของเฮานะครับ วันนี้เปิ้นก็ส่งพระเจ้าเก้าตื้อมา คือได้สรงน้ำพระกั๋น เดี๋ยวผมจะปาไปผ่อใก้ๆ นะครับ อันนี้พระเจ้าเก้าตื้องดงามสมจื้อของเปิ้นแต๊ๆ เลยนะครับ ขบวนนี้เป๋นของวัดเชียงยืน พระสัพพัญญูเจ้าเดชเมืองนะครับ ตี้เข้าร่วมขบวนในปี๋นี้ อยู่ในขบวนตี้เจ็ดนะครับ พระเจ้าสัพพัญญูเจ้าเดชเมืองวัดเชียงยืน เป๋นวัดสำคัญของจังหวัดเชียงใหม่นะครับ โอ้ เปิ้นตกแต่งรถได้งดงามขนาดเลย สวัสดีปีใหม่ครับ สวัสดีปี๋ใหม่ครับ สบายดีเนาะ สบายดีครับ ฮ้อนก่อ ฮ้อนครับ อ๋อ ครับ ขอบคุณนักๆ ครับ ม่วนก่อครับ ปี๋นี้ ครับ ม่วนเนาะ ปี๋นี้ม่วนครับ ปี๋นี้ม่วนขนาดเลยเนาะ หายไป 3 ปี๋ นั่นน่ะกลับปิ๊กมา โอ้ ขอบคุณครับ โอ้ เย็นขนาด ครับผม ขอบคุณครับ ขอบคุณนะครับ อ้ายตี้หดน้ำเนาะ หายฮ้อนเลย ขอบคุณครับ เอามาผ่อตี้วัดล่ามจ๊างต่อไป อันนี้คือวัดล่ามจ๊างนะครับ น้องจื้อน้องหยังนี่ น้องเอิญค่ะ น้องเอิญ อ๋อ น้องเอิญ กำป้ายวัดล่ามจ๊างนะครับ งามขนาดเลย ใส่ชุดสีฟ้ามา ในชุดสีฟ้าเนาะ ครูหยัง ครูแอดช่างฟ้อน อ๋อ ครูแอดช่างฟ้อน อ๋อ อันนี้ครูแอดเนาะ ครูแอด อ๋อ อันนี้ครูแอดก่ำลังฟ้อนอยู่นะครับ วันนี้ฟ้อนเดี่ยว ครูแอดฟ้อนเดี่ยว วัดล่ามจ๊าง เปิ้นมีพระเจ้าฝนแสนห่า เป๋นวัดจื้อดังนะครับ เป๋นพระจื้อดัง อันนี้ก๋านฟ้อนของครูแอด สวัสดีครับครูแอดครับ สวัสดีปี๋ใหม่ครับ ฟ้อนงามขนาดเน่อ อันนี้ฟ้อนอะหยังครับ ฟ้อนสวยดอก โอ้ย อย่างมันงามแต๊ งามว่า งามนัก งามหนาเนาะ ครูแอดเปิ้นฟ้อนงามขนาดเลย นี่ เอาละครับ อันนี้ฟ้อนสวยดอก อันนี้ขอบคุณครับ เป๋นของชุมชนวัดล่ามจ๊าง และอันนี้คือพานขันดอกไม้เนาะ สวัสดีครับ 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 พระเจ้าฝนแสนห่าวัดล่ามจ๊างเนาะครับ สวัสดีนะครับ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ครับ จุ่มเนื้อเย็นอกเย็นใจ๋เน่อ โชคดีมีชัยกู้คนนะเจ้า ขอบคุณครับ นี่ อันนี้ขบวนของวัดล่ามจ๊าง เอาละครับ อันนี้ในขบวนวัดล่ามจ๊าง จะเป๋นจาอี้ อันนี้หมากซุ่มหมากเป็ง โอ้ อันนี้ต้องเต้นได้ แต่มั่นคงเนาะ ครับ อ๋อ มั่นคงอยู่ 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 อันนี้หมากซุ่มหมากเป็ง ของวัดล่ามจ๊าง วัดล่ามจ๊างเนาะ อันนี้ต้นเผิ้ง ประกวดต้นเผิ้งตวย ดูแม่บ้านเปิ้นม่วนกั๋นเนาะ โอ้ วัดล่ามจ๊าง สวัสดีครับ สวัสดีครับ สวัสดีปี๋ใหม่ครับ ก็ขบวนไหนปะเต้า ขบวนนี้เฮ้ยม่วนเหลือเปิ้น เข้าท่าเฮ้ย อันนี้ก็ฆ้องแสนเสียงนะครับ โอ้ ติดต่อได้ตี้ป้อครูเลย ครับผม กราบนมัสการครับ ไอ้สองปานไปเที่ยวสิ กราบนมัสการครับ ท่านพระครูครับ วงคณะหยังครับ วัดล่ามจ๊างอะ วัดล่ามจ๊างเนาะ ม่วนขนาดเลยเนาะ ม่วนขนาดครับ ครับ กราบนมัสการนะครับผม นี่วงล่ามจ๊างนะครับ โอ้ สวัสดีครับ อันนี้พระอะหยังครับ อ๋อ พระฝนแสนห่า ล่ามจ๊างเนาะ อ๋อ ขอบคุณครับ ติดต๋ามด้วยพระเจ้าเม็งราย นี่ มาในชุดธีมสีเหลืองนะครับ ยิ้มหน่อยครับ นี่ ขอบคุณครับ หนาวก่อ หนาวขนาดเลยกา อันนี้ไปวัดพระเจ้าเม็งรายนะครับ เปิ้นมีจื้อว่าพระเจ้าข่ากิ่ง เป๋นวัด พระพุทธรูปตี้สำคัญของวัดพระเจ้าเม็งราย เลย อันนี้ของศรัทธาวัดพระเจ้าเม็งรายกั๋นนะครับ สวัสดีครับ หมากสุมหมากเป๋งเนาะ หนักก่อครับ บ่หนักขนาด บ่หนัก เบาขนาดเลยบ่ เอาแหมอันบ่ ครับผม สวัสดีครับ ผู้แว่นก็งามขนาดเลยเนาะ สวัสดีครับลูก อันนี้กลองสะบัดชัยนะครับ ของวัดพระเจ้าเม็งราย นี่เอามาผ่อพระเจ้าเม็งรายกั๋นเนาะ นี่ครับ วัดพระเจ้าเม็งรายกั๋น มีก้องกลอง อันนี้เปิ้นมีห้าเปียดตวยเน่อ บ่ธรรมดา อันนี้ใส่หยังครับ ครัวเนาะ ครัวศีลครัวตาน อ๋อ ครับ หนักก่อ บ่หนัก อันนี้จ้างฟ้อนเล็บของวัดพระเจ้าเม็งรายเนาะ สวัสดีครับ อันนี้จ้างฟ้อน ฟ้อนอะหยังครับ ฟ้อนดอกละมิงเจ้า ฟ้อนดอกละมิงของคุณอ้อมเนาะ เดี๋ยวเปิ้นไปเถิงหน้าวัดแล้วเปิ้นจะฟ้อนดอกละมิงกั๋น แต่ว่าต๋อนนี้บ่ฟ้อนเตื้อ แซมเปิ้ลสักหน่อยบ่ ก็มันต้องมีดนตรีกั๋นเนาะ หน้าวัดก็เถิงจะฟ้อนเนาะ ครับผม ขอบคุณครับ อันนี้วัดพระเจ้าเม็งรายตี้ฟ้อนดอกละมิงนะครับ สวัสดีครับ มาดูพระเจ้าข่ากิ่ง อันนี้เป๋นพระเจ้าข่ากิ่งนะครับ ของวัดพระเจ้าเม็งรายตี้ร่วมขบวนในปี๋นี้นะครับ วัดพระเจ้าเม็งราย ครับ กราบนมัสการนะครับ ครับ มาถึงขบวนสมาคมสตรีนครเชียงใหม่นะครับ ยิ้มหวานกั๋นทุกคนเลย ผ่อคนเดียวเต๊อะ จาหมุดจาจุมเหย เนาะ ครับ เอาละครับ ขบวนมาละ สมาคมสตรีนครเชียงใหม่ เปิ้นขบวนนี้แหมขบวนนึ่งตี้มีความงดงาม โอ้ มีหลากหลายแต๊ๆ เลย เปิ้นแต่งย้องกั๋นงามขนาด ครับ คนก๋ำป้ายก็งาม บ่มีติติเลยนะครับนี่นะ ฮ้อนก่อ ฮ้อนก่อ ฮ้อนเนาะ อดเอาเน่อ อันนี้เป๋นพานดอกไม้ครับ บักหนักก่อลูก บ่หนักครับ สบายเนาะ ครับ เอาโฮงเฮียนมัธยมนี่ เฮียนมหาลัยครับ จื้อหยังครับ จื้อพีครับ จื้อพีนะครับ เอามหาวิทยาลัยหยังครับ มช ครับ มช ครับ เจ้าหมู่เจ้าจุมแฟนคลับครับ น้องพีนะครับ อันนี้ฟ้อนอย่างนี้ อันนี้เป๋นจ้างฟ้อนนะครับ ฟ้อนงาม โอ้ เปิ้นฟ้อนงามขนาดเลยนะครับ นี่ ฟ้อนงามแต๊งามว่าครับ มาแล้วครับ อันนี้ก็จะเป๋นพานดอกไม้กั๋นเนาะ วันนี้นะ สวัสดีครับลูกครับ อันนี้ลูกกำหยังนี่ พานหยัง พานดอกไม้เนาะ แม่นเนาะ เอาละครับ อันนี้ดอกหยังแม่ ดอกโจกเจ้า ดอกโจก เป๋นโจกเป๋นใจ๋ในปี๋ใหม่เมืองเนาะ เจ้า เป๋นโจกเป๋นใจ๋ในปี๋ใหม่เมืองนะเจ้า นี่มีความหมายหมด ครับ ทุกอย่างมีความหมายเนาะ ไฮไลท์อยู่ที่องค์พระ องค์พระ อันนี้องค์พระของอะหยังครับ ของไอ้องค์พระโบราณเป๋นจักรพรรดิครับ ครับ พระจื้อ แล้วก็สล่าแดงจากสันป่าตองนำไอ้บุษบกมาครับ ครับ แล้วสล่าแดงก็มาร่วมในงานด้วย อ๋อ สล่าแดงนำจากสันป่าตองมาเลยเนาะ สล่าแดงนำต้นนะ ครับ แม่นก่อ อ๋อ ไม่ สล่าแดง สล่าแดงสันป่าตองคนละคน อ๋อ คนละคนกั๋นนะครับ สล่าแดงเขาจะทำองค์พระกับเอกงานศิลปะของทางเหนือ ครับผม เป๋นคนปั้นองค์พระ เป๋นคนแกะสลัก แกะสลัก อ๋อ เขามีพิพิธภัณฑ์ ครับ ทุกอย่างนี่มีความหมาย อันนี้คือดอกโจก อ่ะ ปุ้นดอกหยังครับนี่ ข้าวตอกดอกไม้เจ้า อันนี้ ข้าวตอกแตก อันนี้ข้าวตอกแตก เจ้า ข้าวตอก แต่เปิ้นประดิษฐ์ประดอยด้วยจะอี้เนาะ ใช่ ข้าวตอกแตก อ๋อ เป๋นกำเก่า ข้าวตอกนี่จะทำหื้อแต่ข้าวตอกแตกก็คือจะได้ เนี่ยท่านนายกอยู่ตรงเนี้ย ครับ ครับผม ข้าวตอกแตก คู่กับไอ้ดอกโจก ดอกโจกครับผม อันนี้ก็เป๋นดอกไม้ อันนี้ก็เป๋นน้ำส้มป่อยครับ อันนี้เป๋นขบวนน้ำส้มป่อยนะครับ ขันเปิ้นใหญ่ใหญ่ขนาดเลยเนาะ โอ้ อันนี้เอาไปหดสรงน้ำพระเนาะ สรงน้ำพระเจ้า อ๋อ น้ำส้มป่อยครับ ขอบคุณครับ นี่ มาแล้วครับ ผมจะอยู่ตังเนี้ย คือเปิ้นเตียวมาหาผม สบายดีครับ อันนี้มาจากสมาคมทั้งหมดเลย มีใผนำทีมมาหมู่เนาะ เนี่ย นายกคนหน้าเนี่ย อ๋อ ครับ นายก สมาชิกสมาคม ครับ เดี๋ยวเดือนพฤษภาก็ไปเชื่อมกับ สปป.ลาว ครับ ขบวนทุกจะไปร่วมด้วยกั๋น ที่สมาคม ครับ ไปกั๋น อ๋อ ครับ แล้วก็ที่ขบวนรถบุษบกก็คือสล่าแดงเขาเอารถมาแล้วก็นะครับ ครับ ต้องขอบคุณสล่าแดงนักๆ เลยเนาะ เอาละ เดี๋ยวผมจะเดินเข้าไปเก็บบรรยากาศนะครับ นี่ผมขออนุญาตเตียวเข้าไปผ่อนะครับ น้องเปิ้นงามกั๋นขนาดเน่อ อันนี้เป๋นเตียนเนาะ พานขันเตียน ขันหมาก หมากซุ่มหมากเป็งครับ หมากซุ่มหมากเป็ง อ๋อ ครับ สมาคมสตรีนครเชียงใหม่ ครับ อันนั้นสล่าแดง หวัดดีครับ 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 ปี้สล่าแดง วันนี้มาร่วมหลายอย่างเลยเนาะ มีราชรถแล้วก็งานแบบวิถีล้านนา ครับ ราชรถของดีของงาม ลุกจากสันป่าตองมา ครับ บ้านตุ้งเซี่ยวสันป่าตอง บ้านตุ้งเซี่ยวเนาะครับ ดีครับ ครับผม สักวันจะไปแอ่วหาปี้สล่าเน่อ ครับผม ยินดีต้อนรับเลย ครับผม สวัสดีครับ ขอบคุณ ขอบคุณปี้สล่าแดงนักๆ ครับ ครับผม ขอบคุณครับ อันนี้ฝีมือรถบุษบก แล้วก็อันนี้เป๋นของพระตั๋วนี้นะครับ ของ โอ้ งดงาม สวัสดีปี๋ใหม่ครับ งามขนาดเลยเนาะ ครับ อันนี้ฟ้อน โอ้ สวัสดีครับ สวัสดีครับ เจอกั๋นแหมรอบนึ่งแล้วนะครับ หันคลิปหรือยัง อ๋อ ไปผ่อเน่อครับ ครับ อันนี้เจอกั๋นแต่เจ๊าละรอบละ โอ้ อันนี้ฟ้อนงาม เต้นงาม ว่างามนัก งามหนาเหมือนเตวดาเนาะ โอ้ ฟ้อนอะหยังครับ ฟ้อนปิติเนาะ อันนี้เปิ้นฮ้องฟ้อนปิติกั๋นนะครับ อันนี้เป๋นปี้น้องไตใหญ่ครับ ปี้น้องไตใหญ่ หวัดดีครับ ไหว้สูงครับ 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 เปิ้นมาร่วมด้วยกั๋น ขอบคุณปี้น้องไตใหญ่กั๋นทุกคนเลยนะครับ ตี้เข้ามาร่วมกั๋นนี้นะครับ หวัดดีครับ ไหว้สูงครับ อันนี้ฟ้อนกิงกะหลาเนาะ หวัดดีครับ หวัดดีครับ อันนี้ขบวนวงเคาะของวันนี้นะครับ ขอบคุณครับ สวัสดีปี๋ใหม่เจ้า